ఇటు కేంద్ర మంత్రి పీయూష్ గోయల్ సమాధానంపై అసంతృప్తి వ్యక్తం చేశారు టిఆర్ఎస్ ఎంపీ సురేష్ రెడ్డి. రబీలో పండే పారాబాయిల్డ్ రైస్ కొంటారా కొనరాని కేంద్రాన్ని నిలదీశారు. రబీ పంట కొనుగోళ్ల అంశాన్ని మార్చిలో చెబుతామన్న కేంద్రం తీరుపై ఆగ్రహం వ్యక్తం చేశారు. Honorable Minister has casted certain aspersions. He spoke about the discrepancies between the state and the center. Please put your question. No, my question has to be clarified, yes. Sir, because yes. When it comes from the Honorable yes. Minister, it has to be, the record has to be set straight. Yes. There has been a doubt on Government of India regarding the quantum of rice grown in Telangana, for which officials from Government of India went to Telangana, verified what is the quota we gave, what is our projection we gave, what is the area sown. That has been verified, and it was concluded that it is almost 99.99%. It is the same, so there is no discrepancies there. Please, that record, I wanted to set it straight, sir. Please. Second, how did it grow so much in the last 4-5 years? There has been a tremendous investment in the irrigation sector, which resulted in more area coming under irrigation and more area coming under paddy, sir. Now, the third point, which we have been agitating for a while. While the Honorable Minister's statement here is contrary to the Honorable Minister, Central Minister's statement in Telangana, Honorable Minister says we will not buy para-boiled rice because we have sufficient stock. The Minister in Telangana says that we will buy every grain of rice. So through you, what I would like to clarify now, sir, the Minister through FCI, they have a record of the buffer stock. They have a record of the para-boiled rice. So if you feel that you have sufficient parabolic, no, let me conclude, sir. We've been agitating. If you have the record, they have the record, sir. They have the record. If you have enough parabolic rice to feed the country for 2 years, tell us not to grow parabolic rice. The reason why we are agitating now for, no, kindly, so 30 seconds. The reason why we are agitating today is ki aaj so wa fasal ka kaam shuru ho gaya. People have started sowing seeds for sowing crop for Rabi. If the minister says, I will let you know in March, please, what will we do with it? No, that please, is our humble submission. No, kindly bear please, with me, sir. Please. Let the honorable minister be very specific. Will he procure in Rabi or not? The reply. ధాన్యం కొనుగోళ్లపై కేంద్రం దాటవేరుదోనికి సంబంధించి మనతో మాట్లాడడానికి ప్రభుత్వ విప్ బుగొంగిడి సునీత గారు ఫోన్ లైన్ లో ఉన్నారు. నమస్తే అండి సునీత గారు. ధాన్యం కొనుగోలు విషయంలో మనం చూసినట్టయితే కేంద్రం దాటవేరు ధోరణి కనిపిస్తోంది, దీనికి మీరేమంటారండి? 100% అండి. కనీసము చట్టసభలలో కూడా చెప్పుకోలేని అవకాశం కూడా ఈరోజు ఇచ్చే పరిస్థితి లేదు. కేంద్ర ప్రభుత్వం దాటవేయడం కోసమే కనీసం తెలంగాణ రాష్ట్రం నుంచి వచ్చిన పార్లమెంటు సభ్యులు ఇక్కడ రైతుల ఘోషణ చెప్పుకుంటూ ఉంటే వారు టైం కూడా ఇవ్వలేని పరిస్థితి ఉంది పార్లమెంట్ లో. అంటే వాళ్ళకి ఓపిక లేదు దాటవేసే ధోరణి. రెండోది వాళ్ళ తప్పుల్ని కప్పిపుచ్చుకోవడానికి అటు వ్యవసాయ శాఖ మంత్రి గారేమో కొననంటారు. ఎఫ్సిఐ గోదాముల నుంచి రాష్ట్ర ప్రభుత్వానికి లెటర్ వచ్చింది బాయిల్ రైస్ మేము కొనమని. దాని తగ్గట్టుగా తెలంగాణ రాష్ట్ర ప్రభుత్వము ఈరోజు రైతుల్ని ఎడ్యుకేట్ చేస్తూ ఆల్టర్నేట్ క్రాప్స్ కెళ్దాము, వేరే పంటలు వేసుకుందాము. మరి ఈరోజు కేంద్ర ప్రభుత్వం బాయిల్ రైస్ కొననంటుంది, ఎందుకంటే ఈ యాసంగి పంటలో మనకు వచ్చేది బాయిల్ రైసే వస్తుంది మాక్సిమం. గతంలో ఈ పంటని మనము రైస్ పట్టిస్తే నూక బాగా వస్తుంది కాబట్టి ఎఫ్సిఐ వారే మనకు సూచన చేస్తున్నారు, మీరు బాయిల్ రైస్ చేసినట్టయితే మేము తీసుకుంటామని చెప్పారు. సో అట్లా అనేక రైస్ మిల్లులు కూడా వారిచ్చిన సూచన మేరకి అనేక రైస్ మిల్లులు తెలంగాణ వ్యాప్తంగా పారాబాయిల్ రైస్ మిల్లులు వచ్చాయి. సో ఇప్పుడు ఎన్నో సంవత్సరాలుగా కొంటున్న ఎఫ్సిఐ ఈ రోజు మేము కొనమండి, కేంద్ర ప్రభుత్వం మాకు ఆదేశాలు ఇచ్చింది, మేము కొనడానికి వీలు లేదు, మాకు బఫర్ స్టాక్ చాలా ఉంది, మేము కొనలేమని స్పష్టంగా చెప్పిన తర్వాత ప్రత్యామ్నాయ పంటలకు వెళ్లాలని చెప్పి రాష్ట్ర ప్రభుత్వం ఒక నిర్ణయం తీసుకొని స్వయంగా గౌరవ ముఖ్యమంత్రి గారే మళ్ళీ ఒక్కసారి ప్రధానమంత్రి గారిని కలిసి మరి మీరు వర్షాకాల పంటను ఎంత కొంటారు, యాసంగి పంటను కొంటారా కొనరా, ఒకవేళ కొంటే ఎంత కొంటారని స్పష్టత ఇవ్వమని అడిగారు. అదే విధంగా మద్దతు ధరను చట్టపరం చేయమని అడిగారు. ఎన్ని అడిగినా గానీ దాటవేసే ధోరణి. సరే చివరాఖరికి యాసంగి పంటను కొనమని చెప్పి కేంద్ర ప్రభుత్వం నుంచి స్వయంగా వ్యవసాయ శాఖ మంత్రి గారే చెప్పిన తర్వాత కూడా ఈ రోజు రాష్ట్రంలో ఉన్న రైతాంగాన్ని మేము ఇతర పంటల వైపు మళ్లించే ప్రయత్నం చేస్తూ ఉంటే ఒకవైపు కేంద్ర ప్రభుత్వంలో ఉన్న పార్టీకి సంబంధించిన పార్లమెంటు సభ్యుడు ఈ రాష్ట్ర
పార్టీ అధ్యక్షుడు బీజేపీ అధ్యక్షుడు కల్లాల పొంటి తిరుగుతూ గ్రామాల పొంటి తిరుగుతూ ఆయన ఈ మరి వేసుకోండి కేసీఆర్ గారితోని మీకు సంబంధం లేదు ఈ ముఖ్యమంత్రి గారితో సంబంధం లేదు నేనే కొంటాను మీ వరి పంట అని చెప్పి ఆయన చెప్తున్నారు మరి బండి సంజయ్ గారు కొంటారా లేకుంటే కేంద్రం కొంటారా అనేది మాకు స్పష్టత కావాలి రైతులను కన్ఫ్యూజ్ చేసి రైతులను ఆగం చేసే పరిస్థితి ఈ రోజు బండి సంజయ్ గారు చేస్తున్నారు కాబట్టి బండి సంజయ్ గారు పార్టీ అధ్యక్షుడిగా మాట్లాడితే మేము పట్టించుకునే వాళ్ళం కాదేమో కానీ వారు కూడా పార్లమెంట్ సభ్యుడిగా ఉన్నారు అదే విధంగా ఈ రాష్ట్రానికి సంబంధించిన కేంద్ర మంత్రి గారు కిషన్ రెడ్డి గారు కూడా దాటవేసే ధోరణి చేస్తున్నారు కాబట్టి తప్పనిసరి పరిస్థితిలో రైతాంగం కన్ఫ్యూజన్ లో పడిపోవద్దు వీళ్ళు నష్టపోవద్దు అనే ఉద్దేశంతోని అటు ముఖ్యమంత్రి గారు స్వయంగా ఉన్నారు అటు మంత్రులందరూ ఒక టీమ్ గా వెళ్ళారు అధికారులు కూడా ఇంతమంది వెళ్ళి ఎన్నిసార్లు అడిగినా కానీ మేము పంట సీజన్ అప్పుడు చెప్తామంటారు ఇప్పుడే కదా వరి నారు పోసుకునేది కానీ ఇతర పంటలకు విత్తనాలు వేసుకునేది కానీ ఇప్పుడు సీజన్ సీజన్ అయిపోయిన తర్వాత చెప్తే ఏం లాభం ఇప్పుడే చెప్పాలి రైతులకు నిజంగా రైతుల్ని మరి ఆదుకునే ప్రభుత్వమే అయితే రైతులకు సేవ చేసే ప్రభుత్వమే అయితే ఇప్పుడే స్పష్టతనివ్వాలి ఒకవేళ కొనము అంటే కొనమని చెప్పండి ఒకవేళ మీరు కొనమని ఇదివరకే చెప్పినారు మరి బండి సంజయ్ గారు ఇక్కడ కన్ఫ్యూజ్ చేస్తున్నారు కాబట్టి మీ పార్లమెంట్ సభ్యుడు చేస్తున్న మాటల వల్ల ఇక్కడ రైతులు నష్టపోయే పరిస్థితి కాబట్టి పార్లమెంట్ సాక్షిగా అనౌన్స్ చేయండి లేకపోతే కేంద్ర మంత్రి మళ్ళొక్కసారి మీ బండి సంజయ్ గారిని మందలిస్తారో కిషన్ రెడ్డి గారిని సరిచేస్తారో మీరు ఏం చేస్తారో రాష్ట్రంలో ఉన్న మీ పార్టీ నాయకులే మీ కంట్రోల్లో లేరు పార్లమెంట్ సభ్యులు మీ పార్టీకి సంబంధించిన వాళ్ళు కంట్రోల్లో లేరు కాబట్టి ముందు వారికి బుద్ధి చెప్పి ఈ రాష్ట్రానికి ఈ రాష్ట్ర రైతాంగం కోరుతున్న విషయాల్ని ఈ రాష్ట్ర ప్రభుత్వం మీ దృష్టి తీసుకొచ్చిన విషయం పట్ల తప్పకుండా బీజేపీ స్పందించాల్సిన అవసరం ఉన్నది ఎందుకంటే అన్నం పెట్టే రైతు ఈ రోజు ఆగమైపోతే కష్టం నేను ఒక్కటే మాటలో ముగించదలుచుకున్నాను నాకు ఈ అవకాశం ఇచ్చినందుకు ఒకవేళ గనక రైతుకు ద్రోహం చేస్తే ఈ బీజేపీ పార్టీ నాయకులు వాళ్ళ కన్న తల్లిదండ్రులకు ద్రోహం చేసినట్టే వాళ్ళ బతుకులతోని ఆడకండి ఆడుకోకండి వాళ్ళ బతుకుల్ని ఆగం చేయకండి ఈరోజు తెలంగాణ రాష్ట్రంలో సగర్వంగా చెప్పుకొని బతుకుతా ఉన్నారు రైతాంగం మంచిగా అన్ని పథకాలు కూడా ఈరోజు రైతు బంధు కావచ్చు సకాలంలో ఎరువులు కావచ్చు విత్తనాలు కావచ్చు అన్ని కూడా 24 గంటలు మరి ఫ్రీ కరెంటు కావచ్చు అన్ని వసతులతోని ఈరోజు బ్రహ్మాండంగా పంటలు పండిస్తున్న రైతు ఒకప్పుడు ఆత్మహత్యల పాలైన రైతాంగం ఈరోజు గర్వంగా ధైర్యంగా పంటలు పండించుకుంటా ఉన్నారు ఈ దేశానికి బువ్వబెట్టే స్థాయికి ఈ తెలంగాణ రాష్ట్రం మరి ఎదిగింది అంటే ఈరోజు మేము గర్వపడాల్సిన సందర్భం ఈ సందర్భంలో మీరు ఈరోజు మరి తెలంగాణ రైతాంగాన్ని ఆగం చేసే ప్రయత్నం చేస్తూ ఉన్నారు కాబట్టి మన ఛానల్ ద్వారా బీజేపీ పార్టీని డిమాండ్ చేస్తా ఉన్నాము అసలు మీరు మీకు స్పష్టత లేదు కేంద్రం ఒకటి చెప్తే రాష్ట్రంలో ఉన్న నాయకులు ఒకటి చెప్తా ఉన్నారు కాబట్టి ముందు స్పష్టమైనటువంటి వైఖరిని మీరు ప్రకటించండి ఈ రైతులను ఆగం చేయొద్దని చెప్పి రైతాంగం తరఫున విజ్ఞప్తి చేస్తా ఉన్నాను రైట్ థ్యాంక్ యూ సునీత గారు థ్యాంక్ యూ సో మచ్ మీ స్పందన తెలియజేసినందుకు